ফুলতলি সাবর মুরিদ আছলা বালাউটি সাব, ফুলতলি সাবর মুরিদ আছলা মঞ্জল আলী সাব, ফুলতলি সাবর মুরিদ আছলা অউ সত্তরর মুহাদ্দিস সাব, ফুলতলি সাবর মুরিদ আছলা আল্লার ওলি মুহাদ্দিস সাব হুজুর, কিছুদিন আগে আমরার যে মুহাদ্দিস সাব হুজুর মারা গেছইন, বড় মুহাদ্দিস সাব হুজুর, সালিক আহমদ হুজুর, মঞ্জল আলী সাব, গুটারগ্রামী সাব, বর্ণির সাব, এরা আছলা ফুলতলি সাবর মুরিদ, শাগরিদ। এরার জীবন দেখিলাউক্কা, আর আখের গিয়া ফুলতলি সাবর জীবনরে একবার দেখউক্কা। আল্লার জমিনো সফল অইয়া জীবন চালাইয়া গেলে দুনিয়াত কুনু মানুষ লাগে না, আল্লায় তারার বাজাররে গরম করিয়া রাখে। পরীক্ষা করিয়া দেখইন জানো। কইতা পারবা মনে কয় আব্দুল আহাদে কুনু বেটারে তেল দের, আল্লার ঘরো বইয়া কইয়ার, কুনু মানষরে খুশ করার লাগি কইয়ার না। আপনার নিজে নিজেও তো একটা পুঞ্জি, নিজরও তো একটা সাহস লাগবো না নি সাব? মাতইন না কেনে? নিজর একটা সাহস লাগবো না নি? আপনে নিজে নিজে মিলাউক্কা। রারাইর মুহাদ্দিস সাব হুজুর, রারাইর মুহাদ্দিস সাব হুজুর, পৃথিবীত যুদি, পৃথিবীত সারা দুনিয়াত যুদি 10 জন মানুষ যুদি ই জমানাত দুনিয়া বাছা আলিম বার করইন, এর মাঝে একজন অইলা রারাইর মুহাদ্দিস সাব। যেলা কওমির আলিম অকলেও মানইন, জামাতর আলিম অকলেও মানইন, সারা দুনিয়ার আলিম অকলে মানইন। ই বেটা আনা বুঝিয়া ফুলতলি সাবর লগ ধরছইন তো। আফসুস, একটু হিসাব মিলাইন জানো। ইতা মানষর মউতর দিন দুনিয়ার রং কিলা ধরছিল, আর জনাজাত কত হাজার কত লাখ মানষে কান্দিছিল, আর এরার জীবনটা কেমন অইছিল, একটু নিজে নিজে ফাছান করইন জানো। অউ না আপনারার বাড়ির তলে আমার উস্তাদ মৌলানা বশিরউদ্দিন হুজুর গত বছর মারা গেলা। হক ইমানে কউক্কা, আল্লার বন্দার মউতর আগ মুহূর্তে, আল্লার বন্দার মউতর আগ মুহূর্তর একটা ভিডিও আছে, যে ভিডিওটা এখনো আমরার গেছে আছে। খালি আল্লার বন্দায় কইতা, "ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" ও আমি মনে মনে কইলাম রে, হুজুরে ই সালাম দেইন মউতর আগে, আল্লার বন্দায় কিতা এমন আমল করতা? সবচেয়ে বেশি হুজুরর শের গাই আমি ওয়াজ অকলো। আল্লার ওলি বন্দা, আল্লার বন্দার অউ শের অকল আমি বেশি গাই, কারণ আমি হুজুরর কান্দাত দীর্ঘদিন আলিম পর্যন্ত আমি ফেঞ্চুগঞ্জ। আমি অন্তনে হুজুরর কিছু শের হুনি হুনি মুখস্থ করছলাম। এর মাঝে একটা শের আমার হুজুরে পড়তা, জান যখন নিকালিবা আজরাইলে আসিয়া, মরণ কালে দেখা দিও নূরের চেহারা লইয়া। সুবহানাল্লাহ। আল্লার ঘরো বইয়া কইয়ার রে ভাই, আমার দিলর কথা। যে আল্লার বন্দা যেলা কইতা, আল্লার বন্দার মউতর সময় আল্লার হাবিবর দিদার অলা নসিব অইছে। ফুলতলি সাবর এক মুরিদর যুদি এই অবস্থা, হাছা করি কউক্কা, এরারে আল্লায় কুন স্থানো নিয়া উঠাইছে? সুবহানাল্লাহ। এর দায় যেছাগুয়ে যেছাতা মাতউক, আমরার বাজারো তো মাশাআল্লাহ ইসলামর নয়া নয়া ঠিকাদারি লইয়া হগু আইরা, আর আইয়া খুচরা পাইকারি বেচা শুরু করছে। মাত বুঝলানি? বুলে, "ও বাবা, তুমার ইতা লইয়া তুমি অনো হুতরে হুত। আমরা যে ইসলাম লইয়া আল্লায় আমরারে রাখছইন, অউ ইসলামর উপরে আমরার বাপ-দাদাও মরছইন, আর অউ ইসলামর পথর উপরে আমরাও মরিয়া, ইনশাআল্লাহ, আমরার নবী, সাহাবী, তাবিন, তবে তাবিন, আইম্মে মুজতাহিদিন, হক্কানি অলি আল্লার পথে আমরার জীবন কাটাইয়া যাইতাম চাই। আল্লাহ, তুমি আমরারে কবুল করো, কউক্কা আমিন। আরো জুরে কউক্কা আমিন।